짐승이 가르쳐준 진정한 팔자. 옛날 옛적 어느 깊은 산골 마을에 최가부라고 불리는 팔자가 기구한 한 여인이 살고 있었습니다. 산세가 험하고 골짜기가 깊어 해가 일찍 떨어지는 이 마을에는 드문드문 초가집들이 모여 있었지요. 그 중에서도 가장 쓰러져가는 오두막이 바로 최가부의 집이었습니다. 최가부의 한숨소리는 뻐꾸기 우는 봄날에도 귀뚜라미 우는 가을밤에도 끊이지를 않았어요. 마을 사람들은 산기슭에 안개가 자욱하게 끼는 날이면 최가부가 또 신세 한탄을 하며 뿜어낸 한숨이 모인 것이라고 농담을 할 정도였습니다. 최가부가 처음부터 홀로 지냈던 것은 아니었어요. 꽃다운 나이에 이웃 마을의 성실한 청년과 혼인을 하여 단란한 가정을 꾸렸었지요. 하지만 하늘도 무심하시지 남편은 혼인한 지 3년 만에 산에 나무를 하러 갔다가 벼랑에서 미끄러져 그만 세상을 떠나고 말았습니다. 남편이 남겨둔 것이라곤 비가 새는 낡은 초가집 한 채와 척박한 비탈밭 한 떼기가 전부였어요. 그때부터 최가부의 고달픈 홀로살이가 시작되었습니다. 아침 일찍 일어나 우물가에서 물을 길어오고 낮에는 뙤약볕 아래서 김을 메고 밤에는 호롱불 밑에서 삼배를 길쌈하며 뼈가 부서져라 일만 했습니다. 하지만 아무리 발버둥을 쳐도 가난은 찰거머리처럼 떨어질 줄을 몰랐습니다. 가뭄이 들면 심어둔 콩이나 옥수수가 바싹 말라 죽었고 장마가 지면 애써 가꾼 호박넝쿨이 몽땅 떠내려가기 일쑤였지요. 그럴 때마다 최가부는 마루 끝에 주저앉아 거칠어진 자신의 두 손을 펼쳐보며 원망 섞인 목소리로 중얼거렸습니다. 아이고, 내 팔자야. 전생에 무슨 큰 죄를 지었길래 이리도 지독한 팔자를 타고났단 말인가. 최가부는 자신의 팍팍한 삶이 모두 손바닥에 새겨진 흉악한 운명 때문이라고 굳게 믿고 있었습니다. 가느다랗게 끊어질 듯 이어지는 생명선과 이리저리 얽히고 설킨 잔주름들을 볼 때면 복장 터지는 우라가 치밀어 올랐지요. 손바닥의 주름이 마치 자신이 걸어온 가시밭길을 그대로 그려놓은 것만 같았습니다. 이러한 최가부의 서러움은 이웃에 사는 이참판댁을 볼 때면 더욱 깊어졌습니다. 이참판은 마을에서 제일 가는 부자로 고래등 같은 기와집에 살며 아쉬울 것 하나 없이 떵떵거렸어요. 이참판댁에서는 매일같이 고기 굽는 냄새가 담장을 넘어왔고 비단 옷을 입은 식솔들의 웃음소리가 끊이지 않았습니다. 추운 겨울날 냉골 방바닥에 누워 이불을 뒤집어 쓰고 덜덜 떨 때면 최가부의 귀에는 이참판댁에서 들려오는 흥겨운 가락이 비수처럼 꽂혔습니다. 저 집은 조상 맷자리를 잘 써서 저리복을 누리는데 내 조상님들은 산신령님께 미움털이라도 단단히 박힌 모양이구나. 최가부의 신세 한탄은 날이 갈수록 심해져만 갔습니다. 동네 우물가에 여인들이 모여 수다를 떨 때도 최가부의 이야기는 언제나 기승전결 없이 자신의 사나운 팔자로 끝이 났습니다. 처음에는 불쌍히 여기며 위로의 말을 건네던 동네 사람들도 10년이 넘도록 똑같은 레퍼토리의 푸념이 반복되자 슬슬 그녀를 피하기 시작했지요. 결국 최가부는 말동무 하나 없이 더욱 외롭고 고립된 생활을 하게 되었습니다. 그러던 어느 해 몹시도 무더운 여름이었습니다. 유난히 가뭄이 심해 계곡물마저 말라붙은 탓에 밭의 작물들은 누렇게 타들어가고 있었어요. 최가부는 아침 일찍부터 먼 개울까지 걸어가 물동이에 물을 길어 나르며 밭에 물을 주느라 녹초가 되었습니다. 허리가 끊어질 듯 아팠지만 이대로 밭을 망치면 당장 다가올 겨울에 굶어 죽을 판이었기에 이를 악물고 버텼습니다. 그렇게 반나절을 꼬박 일하고 잠시 나무 그늘에 앉아 쉬고 있을 때였습니다. 갑자기 마른 하늘에 먹구름이 몰려오더니 우르르 쾅쾅 하는 천둥 소리와 함께 장대비가 쏟아지기 시작했습니다.
해갈의 기쁨도 잠시, 빗줄기는 금세 무서운 폭우로 변해버렸습니다. 골짜기를 타고 쏟아져 내린 빗물은 순식간에 최가부의 비탈밭을 덮쳤고 정성껏 물을 주며 살려놓았던 나은 작물들마저 뿌리째 뽑아 흙탕물 속으로 휩쓸어가 버렸습니다. 처마 밑으로 피신한 최가부는 눈앞에서 밭이 쑥대밭이 되는 꼴을 넋을 잃고 바라보았습니다. 비가 그치고 먹구름이 물러가자 얄밉게도 다시 눈부신 해가 쨍하게 떴습니다. 진흙탕이 된 밭 한가운데 주저앉은 최가부는 마침내 참아왔던 울음을 터뜨리고 말았습니다. 하늘도 무심하시지. 어찌 나한테만 이리 가혹하신가. 내 손바닥에 복이라고는 눈곱만치도 없으니 아무리 용을 써도 허사로구나. 최가부는 진흙 묻은 손을 들어서 멍하니 바라보았습니다. 갈라진 손가락 마디마디마다 박힌 굳은 살이 유난히 도드라져 보였지요. 그때 최가부의 머릿속에 번쩍하고 하나의 생각이 스쳤습니다. 이곳에 앉아 하늘만 원망할 것이 아니라 직접 길을 떠나 자신의 운명을 바꿀 방도를 찾아야겠다는 결심이 선 것입니다. 용한 점쟁이를 찾아가 굿이라도 하든 아니면 산신령을 만나 단판이라도 짓든 결판을 내고 싶었습니다. 결심을 굳힌 최가부는 집으로 돌아가 찬장 구석에 숨겨두었던 비상금인 엽전 몇 잎을 꺼내 낡은 치마폭에 단단히 동여맸습니다. 조망만한 보따리에 마른 주먹밥 2어 개와 여벌의 옷을 싸서 짊어지고는 뒤도 돌아보지 않고 집을 나섰습니다. 발길 닿는 대로 소문으로만 듣던 영험한 산을 향해 무작정 걷기 시작한 것입니다. 길은 멀고 험난했습니다. 제대로 된 신발도 없이 집신 한 켤레의 의지에 산을 넘고 물을 건너는 일은 고행 그 자체였지요. 발바닥에는 금세 물집이 잡히고 피가 났지만 최가부는 걸음을 멈추지 않았습니다. 길을 걷다 지치면 길가에 이름 모를 들꽃을 향해 신세를 한탄했고 밤이 되어 산짐승 소리에 무서울 때면 밤하늘의 달을 보며 또 한숨을 쉬었습니다. 저 달은 내 서러운 속도 모르고 저리 밝게만 비추는구나. 내 팔자가 좋았다면 따뜻한 방 안에서 고운 명주실이나 잡고 있었을 것을. 그렇게 며칠을 꼬박 걸었는지 모릅니다. 식량으로 챙겨온 주먹밥은 진작에 동이 났고 최가부의 행색은 말이 아니게 초라해졌습니다. 허기진 배를 움켜쥐고 험준한 고갯길을 오르던 어느 날 해질녘이었습니다. 붉은 노을이 온 산을 붉게 물들이며 땅거미가 길게 늘어지기 시작할 무렵 최가부는 커다란 고목나무들이 빽빽하게 들어선 깊은 숲길로 접어들었습니다. 숨이 턱끝까지 차올라 잠시 쉬어갈 곳을 찾던 최가부의 눈에 믿기지 않는 광경이 들어왔습니다. 아름드리 커다란 당산나무 아래에 집채만한 황소 한 마리가 떡하니 엎드려 있는 것이었습니다. 뿔은 하늘을 찌르듯이 솟아있고 털빛은 붉은 노을을 받아 황금빛으로 번쩍거렸습니다. 일반 농가에서 부리는 소와는 비교도 할 수 없을 만큼 엄청난 체구와 기백을 지닌 소였지요. 최가부는 깜짝 놀라 하마터면 비명을 지를 뻔했지만 다행히 소는 곤히 쉬고 있는지 느릿느릿 여물을 씹듯 입만 오물거릴 뿐이었습니다. 주변에는 사람의 흔적이라곤 찾아볼 수 없었어요. 산속 깊은 곳에 웬 소가 혼자 있는지 의아했지만 다리에 힘이 풀린 최가부는 더 이상 걸을 수가 없어 조심스레 황소와 조금 떨어진 나무뿌리 옆에 주저앉았습니다. 가쁜 숨을 고르며 황소를 물끄러미 바라보던 최가부의 입에서 또다시 익숙한 푸념이 새어나오기 시작했습니다. 사람도 아닌 말 못하는 짐승 앞이었지만 누군가 있다는 것만으로도 그동안 억눌러왔던 속마음이 본물 터지듯 쏟아져 나온 것이지요. 너도 참 딱한 짐승이로구나. 주인을 잘못 만나 이 깊은 산중까지 끌려와서 길을 잃은 게냐. 그래도 너는 나보단 팔자가 나아 보이는구나. 밥때 되면 주인이 염을 써다 먹여주고
외양간에서 비바람 피하게 해주지 않느냐. 나는 남편 복도 없고 자식 복도 없고 재물 복은 더더욱 없는 천하의 박복한 년이란다. 쇳가부는 황소가 알아듣지도 못할 말을 늘어놓으며 자신의 거친 손바닥을 펼쳐 보였습니다. 이것 좀 보려무나. 평생을 소처럼 일만 했는데 남은 건 이 흉측한 굳은 살뿐이니 내 팔자가 어찌 사납지 않겠느냐. 내일은 저 산꼭대기에 올라가서 하늘에 대고 삿대질이라도 실컷 해볼 작정이다. 한참을 혼자 떠들던 쇳가부는 문득 이상한 기분을 느꼈습니다. 여태껏 무심히 입만 오물거리던 황소가 어느새 씹던 것을 멈추고 고개를 돌려 자신을 빤히 쳐다보고 있었던 것입니다. 황소의 커다란 두 눈망울에는 노을빛이 담겨 깊고도 신비롭게 반짝였습니다. 그 눈빛이 어찌나 맑고 그윽한지 쇳가부는 마치 사람의 눈을 들여다보는 것 같은 착각에 빠져들었습니다. 황소는 꼬리를 느릿하게 한번 휘젓더니 콧구멍으로 뜨거운 김을 길게 내뿜으며 쇳가부를 향해 육중한 몸을 일으켰습니다. 집채만한 황소가 느릿하게 몸을 일으키자 주변의 공기마저 육중하게 흔들리는 듯 했습니다. 곁에 있던 아름드리 나무의 그림자가 황소의 등 위로 일렁였고 쇳가부는 너무 놀라 그만 바닥에 털썩 주저앉고 말았습니다. 심장이 입 밖으로 튀어나올 것처럼 쿵쾅거렸고 도망쳐야 한다는 생각뿐이었지만 다리에 힘이 풀려 꼼짝도 할 수가 없었지요. 커다란 뿔을 가진 산짐승이 단숨에 자신을 들이받을지도 모른다는 공포에 쇳가부는 두 눈을 질끈 감고 두 손을 모아 싹싹 빌기 시작했습니다. 속으로 조상님을 찾으며 제발 목숨만 살려달라고 애원하는 찰나 숲의 정적을 깨는 낮고 굵은 목소리가 쇳가부의 귓가를 울렸습니다. 사람의 팔자라는 것이 참으로 얄궂은 모양입니다. 그 소리는 마치 깊은 산사에서 울려 퍼지는 커다란 새북소리처럼 웅장하면서도 기묘하게 부드러웠습니다. 주변에는 아무도 없었기에 쇳가부는 자신이 헛것을 들은 줄 알고 조심스레 실눈을 떴습니다. 놀랍게도 그 굵직한 목소리의 주인공은 바로 눈앞에 버티고 선 황소였습니다. 황소의 커다란 입술이 달싹일 때마다 사람의 말이 또렷하게 흘러나오고 있었던 것입니다. 쇳가부는 믿을 수 없는 광경에 입을 떡 벌린 채 넋을 잃고 말았습니다. 평생 농사일을 하며 숱한 소를 보아왔지만 사람의 말을 하는 소는 전설 속에서도 들어본 적이 없었기 때문입니다. 어찌 말 못하는 짐승이 사람의 말을 한단 말입니까? 쇳가부가 덜덜 떨리는 목소리로 간신히 입을 떼자 황소는 커다란 눈망울을 끔벅이며 콧김을 한번 길게 뿜어냈습니다. 수백 년을 이 깊은 산중에서 살다 보니 산바람이 실어오는 사람들의 한숨 소리와 원망 소리를 듣고 자연스레 그 말귀를 깨우치게 되었습니다. 당신이 쏟아내는 그 모진 푸념들이 하도 기가 막혀 잠자코 듣고 있을 수가 없었지요. 황소의 말투는 점잖았지만 그 속에는 묘한 해악이 담겨 있었습니다. 짐승에게 핀잔을 들었다는 사실에 당황한 쇳가부는 두려움도 잊은 채 억울한 마음이 앞서 목소리를 높이고 말았습니다. 기가 막히다니요. 내 팔자가 얼마나 기구한지 아신다면 그런 섭섭한 말씀은 못하실 것입니다. 남편 잃고 재물 잃고 뼈가 부서져라 이래도 남는 것은 갈라진 손바닥뿐이니 어찌 한탄을 하지 않겠습니까? 쇳가부는 다시 한번 자신의 거칠고 투박한 두 손을 쫙 펴서 황소의 눈앞에 들이밀었습니다. 흙먼지가 깊게 베인 손바닥의 주름들은 달빛을 받아 더욱 깊고 험악하게 파여 보였지요. 쇳가부는 이 손바닥이야말로 자신이 겪은 모든 불행의 증거이자 흉악한 운명의 지도라고 굳게 믿고 있었습니다. 그 손을 물끄러미 내려다보던 황소는 갑자기 뱃속 깊은 곳에서부터 끌어올린 듯한 웅장한 소리로 껄껄 웃기 시작했습니다.
황소가 웃을 때마다 거대한 몸집이 들썩였고 주변의 나뭇잎들이 후두둑 떨어져 내렸습니다. 그 알량한 손바닥에 주름 몇 가닥이 당신의 숨통을 조인단 말입니까? 참으로 우스운 노릇입니다. 쇳가부는 황소의 비웃음에 얼굴이 불그락 푸르락 달아올랐습니다. 사람도 아닌 짐승에게 자신의 뼈아픈 인생을 부정당하는 것 같아 속에서 뜨거운 우라통이 치밀어 올랐지요. 웃지 마십시오. 마을의 제일가는 점쟁이도 내 송금을 보더니 초년 고생이 말년까지 이어질 끊어진 흉상이라며 혀를 내둘렀단 말입니다. 쇳가부의 항변에 황소는 웃음을 거두고 천천히 앞다리 하나를 들어 올렸습니다. 그리고는 커다랗고 단단한 발굽을 쇳가부의 눈앞에 불쑥 내밀었습니다. 수백 년 동안 거친 산길을 밟고 다녀 닳고 다른 발굽은 돌덩이처럼 단단했고 그 표면은 주름 하나 없이 밋밋하고 매끄러웠습니다. 내 발굽을 보십시오. 통짜로 생겨먹어 주름이라고는 눈 씻고 찾아봐도 없습니다. 당신의 그 잘난 송금 삼법대로라면 나는 주름이 하나도 없으니 팔자조차 없는 미물입니까? 아니면 주름이 없으니 천하의 둘도 없는 으뜸가는 팔자입니까? 황소의 물음에 쇳가부는 꿀먹은 벙어리처럼 입을 다물고 말았습니다. 한 번도 생각해 본 적 없는 논리였기 때문입니다. 손바닥에 선 하나하나에 일희일비하며 살아온 그녀에게 주름 하나 없는 뭉툭한 발굽을 들이밀며 운명을 묻는 황소의 질문은 신선한 충격이었습니다. 쇳가부가 아무 대답도 하지 못하고 우물쭈물하자 황소는 앞다리를 쿵 소리가 나게 땅에 내려놓으며 점잖게 말을 이었습니다. 우리 짐승들은 앞발을 들여다보며 내일의 운명을 점치지 않습니다. 그저 배가 고프면 풀을 뜯고 비가 오면 나무 밑으로 피할 뿐이지요. 비가 온다고 하늘을 탓하지 않고 풀이 억세다고 땅을 원망하지 않습니다. 주어진 하루를 온전히 살아낼 뿐인데 어찌 만물의 영장이라는 사람이 자신의 몸에 새겨진 작은 흉터 하나에 얽매여 평생을 감옥 속에 가두고 산단 말입니까? 황소의 말은 쇳가부의 가슴 깊은 곳을 묵직하게 두드렸습니다. 하지만 십수년을 쌓아온 억울함과 원망이 짐승의 말 한마디에 눈 녹듯 사라질 리는 만무했지요. 쇳가부는 고개를 푹 숙인 채 애써 황소의 말을 외면하려 했습니다. 여전히 그녀의 마음속에는 험난한 세상을 원망하는 뾰족한 가시가 돋아 있었습니다. 밤이 깊어지자 산속의 공기는 차갑게 얼어붙기 시작했습니다. 얇은 무명치마 하나만 걸친 쇳가부의 몸이 사시나무 떨듯 파르르 떨렸습니다. 챙겨온 보찜에는 몸을 녹일 만한 겉옷조차 들어있지 않았지요. 산바람이 뼛속까지 스며드는 추위에 쇳가부가 웅크리고 앉아 입술을 파랗게 질리고 있을 때 황소가 조용히 다가와 그녀의 곁에 커다란 몸을 뉘었습니다. 오늘은 이만 내 곁에서 눈을 붙이십시오. 내일 날이 밝으면 당신이 삿대질하려던 그 하늘과 가장 맞닿은 산꼭대기까지 내가 길 안내를 해드리겠습니다. 황소의 두꺼운 가죽과 거대한 몸집에서는 화로를 곁에 둔 것처럼 뜨끈한 열기가 뿜어져 나왔습니다. 쇳가부는 염치불고하고 황소의 따뜻한 등허리에 몸을 바짝 기대었습니다. 얼음장 같던 몸이 서서히 녹아내리자 팽팽하게 당겨져 있던 긴장감도 스르르 풀리기 시작했습니다. 지난 10년간 뼈가 시리도록 추운 냉골 방에서 홀로 밤을 지새우던 쇳가부에게 비록 짐승일지라도 온기를 나눌 수 있는 존재가 곁에 있다는 사실은 코끝이 찡해질 만큼 묘한 위안을 주었습니다. 쇳가부는 황소의 규칙적인 숨소리를 자장가 삼아 집을 떠나온 이후 처음으로 깊고 단단한 잠에 빠져들었습니다. 이튿날 아침 나뭇잎 사이로 스며드는 맑은 햇살에 쇳가부는 눈을 떴습니다. 산새들이 지저귀는 소리가 경쾌하게 숲을 채우고 있었고 잎사귀마다 맺힌 아침 이슬이
보석처럼 반짝였습니다. 황소는 이미 일어나 파릇파릇한 이슬 맺힌 풀을 여유롭게 뜯고 있었습니다. 밤사이의 두려움은 온데간데 없이 사라지고 쇳가부는 커다란 기지개를 켜며 자리에서 일어났습니다. 자, 해가 중천에 뜨기 전에 부지런히 발걸음을 옮겨야 합니다. 험한 산길이니 내 등에 올라타십시오. 황소가 커다란 무릎을 굽히며 등을 내어주었습니다. 쇳가부는 미안한 마음에 잠시 망설였지만 이미 발바닥이 물집으로 엉망이 된 터라 고마운 마음으로 조심스레 황소의 넓은 등 위로 올라탔습니다. 황소가 천천히 몸을 일으키자 쇳가부의 시야가 훌쩍 높아졌습니다. 평생 땅만 보고 엎드려 일하던 그녀의 눈앞에 탁 트인 숲의 전경이 시원하게 펼쳐졌습니다. 황소의 걸음은 묵직하고 거침이 없었습니다. 어른 허리통만 한 바위도 훌쩍 넘고 가파른 비탈길도 튼튼한 네 다리로 척척 올랐습니다. 걷잡을 수 없이 무성하게 자란 가시덤불을 지날 때면 황소가 커다란 뿔로 길을 터주어 쇳가부는 생채기 하나 없이 편안하게 산을 오를 수 있었지요. 황소의 등에서 내려다보는 세상은 왠지 모르게 여유롭고 평화로워 보였습니다. 한참을 오르던 중 두 사람 앞을 가로막는 커다란 계곡이 나타났습니다. 며칠 전 내린 폭우로 계곡물은 거칠게 소용돌이치며 맹렬한 기세로 흘러내리고 있었습니다. 징검다리조차 모두 떠내려가 버린 상황이었지요. 쇳가부는 거센 물살을 보자 덜컥 겁이 났고 또다시 입술을 비죽이며 불평을 쏟아내기 시작했습니다. 아이고, 가는 날이 장날이라더니 하필 이리로 길을 잡아 물구덩이에 막히게 된단 말입니까? 내 재수가 옴붙은 탓에 멀쩡하던 계곡물마저 이리 성을 내는 모양입니다. 이 산을 넘는 것은 진작에 글렀습니다. 쇳가부가 자신의 팔자를 탓하며 한숨을 푹푹 내쉬자 황소는 물끄러미 거센 계곡물을 바라보더니 혀를 끌짓 찼습니다. 당신의 그 못된 버릇이 또 나왔습니다. 비가 와서 물이 불어난 것은 자연의 이치일 뿐인데 어찌 그것을 당신의 운명 탓으로 돌린단 말입니까? 물이 깊으면 헤엄쳐 건너면 되고 헤엄칠 수 없으면 돌아가면 그만인 것을. 마음속에 지레 겁을 먹고 담을 쌓으니 건널 수 있는 길도 막히는 것입니다. 황소의 단호한 꾸짖음에 쇳가부는 무안해져 입을 다물었습니다. 황소는 거침없이 계곡물 속으로 큼지막한 발을 내디뎠습니다. 물살이 황소의 배때기까지 차올랐지만 황소는 거대한 바위처럼 끄떡없이 중심을 잡고 한 걸음씩 물살을 가르며 나아갔습니다. 쇳가부는 황소의 목을 끌어안고 두 눈을 질끈 감은 채 무사히 건너기만을 바랐습니다. 차가운 물보라가 튀어올랐지만 황소의 든든한 등창에 의지한 덕분에 쇳가부는 무사히 계곡 반대편에 닿을 수 있었습니다. 땅에 발을 내디딘 쇳가부는 그제야 안도의 한숨을 내쉬며 거세게 흐르는 계곡물을 뒤돌아보았습니다. 자신이 지레짐작으로 만들어낸 공포가 얼마나 부질없는 것이었는지, 그리고 묵묵히 물살을 헤치고 나아간 황소의 우직함이 얼마나 듬직한 것인지 조금씩 깨닫게 되는 순간이었습니다. 무섭게 소용돌이치던 계곡을 무사히 건넌 쇳가부와 황소는 다시 발걸음을 맞추어 깊은 산속으로 들어갔습니다. 계곡을 뒤로하고 산등성이를 하나 넘자 이제껏 보아왔던 풍경과는 사뭇 다른 기운이 숲을 감싸고 있었지요. 하늘을 찌르듯이 높이 솟은 고목들이 빽빽하게 들어차 있어서 한낮인데도 숲속은 어스름한 저녁처럼 어두컴컴했습니다. 수백 년은 좋기 묵었을 법한 아름드리 나무들의 기둥에는 시퍼런 이끼가 융단처럼 두껍게 덮여 있었고 발걸음을 옮길 때마다 켜켜이 쌓인 마른 낙엽들이 푹신하게 밟히며 바스락거리는 소리를 내었습니다. 이름 모를 산새들이 멀리서 장단을 맞추듯 우짖는 소리만이 깊고
고요한 숲의 정적을 간간히 깨뜨려줄 뿐이었습니다. 황소의 널찍하고 따뜻한 등에 엎드려 산길을 오르던 최가부는 어느새 두려움을 잊고 주변의 풍경에 조심스레 눈을 돌리기 시작했습니다. 평생을 비탈밭에 엎드려 흙먼지만 마시며 살아온 그녀에게 이렇게 깊고 신비로운 산천의 모습은 난생 처음 겪어보는 경이로운 세상이었습니다. 코끝을 스치는 알싸하고 상쾌한 솔잎 향기와 어디선가 불어와 이마에 맺힌 땀방울을 식혀주는 시원한 산바람이 묘하게도 꽉 막혀있던 최가부의 가슴을 조금씩 어루만져주는 듯 했습니다. 하지만 산세는 위로 올라갈수록 점점 더 험악해지고 가팔라졌습니다. 굽이굽이 이어지던 흙길은 온데간데 없이 사라지고 어느 순간부터는 뾰족하고 거친 바위들이 이빨을 드러낸 듯 솟아있는 험준한 너덜바위 지대가 나타났습니다. 황소는 거친 숨을 몰아쉬면서도 묵묵히 내 굽에 힘을 주어 바위들을 딛고 올라갔습니다. 황소의 등허리가 가파른 경사 때문에 몹시 기울어지자 최가부는 떨어지지 않으려고 황소의 목덜미를 두 팔로 꽉 끌어안았습니다. 짐승의 털가죽 너머로 쿵쿵 뛰는 황소의 크고 힘찬 심장 소리가 최가부의 가슴에까지 고스란히 전해졌습니다. 말 못하는 짐승조차 자신을 태우고 이토록 고된 길을 군말 없이 오르고 있는데 정작 만물의 영장이라는 자신은 여태껏 불평불만만 늘어놓았다는 생각에 최가부는 난생 처음으로 짐승에게 미안함과 고마움을 동시에 느꼈습니다. 그렇게 한참을 아슬아슬하게 바위지대를 오르던 중 마침내 두 사람의 앞길을 완전히 가로막는 거대한 암벽이 나타났습니다. 구름을 뚫고 솟아오른 듯한 깎아지른 절벽은 쳐다보기만 해도 아찔할 지경이었습니다. 황소는 암벽 아래에 우뚝 멈춰서서 커다란 콧김을 허공으로 길게 뿜어내었습니다. 이곳부터는 산의 주봉으로 통하는 빗장과도 같은 벼랑길입니다. 아무리 내 굽이 단단하다 한들 당신을 태우고 이 수직의 바위를 오를 수는 없으니 여기서부터는 당신의 두 손과 두 발로 직접 바위를 짚고 올라가야만 합니다. 황소의 굵직하고 단호한 목소리가 절벽에 부딪혀 메아리처럼 울려 퍼졌습니다. 최가부는 황소의 등에서 내려와 고개를 한껏 젖히고 까마득히 높은 암벽을 올려다보았습니다. 매끈하고 가파른 바위벽에는 간신히 손끝이나 발끝을 걸칠 만한 작은 틈새들만이 위태롭게 파여 있을 뿐이었습니다. 조금 전까지 산바람을 맞으며 잠시 평온했던 마음은 온데간데 없이 사라지고 다시금 눈앞이 캄캄해지는 절망감이 최가부의 온몸을 짓눌렀습니다. 평생 호미질만 해오던 가냘픈 여인의 몸으로 밧줄 하나 없이 저 무시무시한 바위벽을 기어오르라는 것은 곧 죽으라는 소리와 다름없게 들렸기 때문입니다. 어찌 이리 제 앞길은 첩첩산중이란 말입니까? 계곡을 건너 한시름 놓았다 싶으니 이제는 뼈가 으스러질 벼랑이 앞을 막아섭니다. 역시나 내 박복한 팔자는 하늘 끝까지 도망쳐도 지독하게 나를 쫓아와 괴롭힐 모양입니다. 최가부는 다시 습관처럼 자신의 처지를 한탄하며 바닥에 털썩 주저앉았습니다. 눈시울이 붉어지며 서러운 눈물이 뺨을 타고 흘러내렸지요. 하지만 황소는 이번에는 최가부를 다그치거나 비웃지 않았습니다. 그저 묵묵히 다가와 커다란 머리로 최가부의 굽은 등을 가볍게 밀어주며 무언의 격려를 보낼 뿐이었습니다. 등 뒤에서 느껴지는 황소의 묵직한 온기에 떠밀려 최가부는 마지못해 자리에서 일어나 바위벽으로 다가갔습니다. 떨리는 두 손을 뻗어 차갑고 거친 바위의 틈새를 움켜쥐었습니다. 최가부는 바위 틈에 돋아난 질긴 잡초 뿌리와 날카롭게 튀어나온 돌부리를 번갈아 잡으며 개미처럼 기어오르기 시작했습니다. 한 뼘을 오르고 나면 숨이 턱 끝까지 차올랐고 발을 헛디딜 때마다 바닥으로
곤두박질 칠 것 같은 공포에 온몸에 솜털이 쭈뼛 섰습니다. 날 선 바위 표면에 쓸려 무명 저고리는 갈기갈기 찢어졌고 돌부리를 악착같이 움켜쥔 두 손바닥에서는 굳은 살이 터져 붉은 피가 배어 나오기 시작했습니다. 손가락 마디마디가 끊어질 듯한 고통이 밀려왔지만 밑을 내려다보면 천길 낭떠러지였기에 채가 부는 이를 악물고 눈물을 삼키며 위로 또 위로 기어 올랐습니다. 반나절을 꼬박 매달려 사투를 벌인 끝에 마침내 쇳가부는 암벽의 중간 즈음에 있는 널쩍한 바위턱에 간신히 몸을 던지듯 엎드렸습니다. 가쁜 숨을 몰아쉬며 위를 올려다보니 아직도 가야 할 벼랑이 한참이나 남아 있었습니다. 온몸은 땀과 흙먼지로 뒤범벅이 되었고 치마폭은 너덜너덜해져 형체를 알아보기 힘들 정도였습니다. 쇳가부는 떨리는 손을 들어 펼쳐보았습니다. 평생 농사일로 거북이 등껍질처럼 갈라졌던 손바닥은 이제 날카로운 바위에 긁히고 찢겨 엉망진창이 되어 있었습니다. 피가 엉겨붙은 손바닥을 보자 억눌러왔던 서러움과 분노가 화산처럼 폭발하고 말았습니다. 내 이럴 줄 알았습니다. 복이라고는 쥐뿔도 없는 이 손바닥이 기어이 산산조각이 나고 마는구나. 흉악한 송금을 타고 나서 평생을 고생만 하더니 이제는 제 발로 험지에 기어들어와 뼈가 부서지고 살이 찢기는구나. 차라리 그 가난한 초가집 구석에 웅크리고 앉아 굶어 죽는 편이 나았을 것을. 쇳가부는 피 맺힌 두 손을 바닥에 내리치며 짐승처럼 통곡했습니다. 자신의 끔찍한 운명을 저주하는 울음소리가 쓸쓸한 산허리를 맴돌았습니다. 황소는 쇳가부의 곁으로 조용히 올라와 거친 숨을 고르며 서 있었습니다. 쇳가부가 한참을 목 놓아 울며 탈진하여 쓰러질 때쯤 황소가 무거운 발걸음을 옮겨 쇳가부의 곁으로 다가왔습니다. 그리고는 커다란 뿔로 벼랑 끝에 한 곳을 가리켰습니다. 저기를 보십시오. 황소의 낮고 차분한 목소리에 쇳가부는 눈물 범벅이 된 얼굴을 들어 황소가 가리키는 곳을 바라보았습니다. 아슬아슬한 벼랑 끝, 흙 한 줌 제대로 덮이지 않은 메마른 바위 틈에 늙은 소나무 한 그루가 위태롭게 매달려 있었습니다. 언제 벼락을 맞았는지 기둥의 반쪽은 숯덩이처럼 시커멓게 타버렸고 굵은 가지들은 거센 산바람에 이리저리 뒤틀리고 꺾여 흉측한 모습을 하고 있었습니다. 뿌리마저 바위 밖으로 흉하게 튀어나와 있어 당장이라도 절벽 아래로 떨어질 것만 같은 아슬아슬한 몰골이었지요. 하지만 놀랍게도 그 상처투성이의 소나무 꼭대기에서는 맑고 푸른 솔잎들이 청초하게 피어나 싱그러운 빛을 발하고 있었습니다. 수백 년 전 저 소나무가 아주 작은 묘목이었을 때 이곳에 무서운 폭풍우가 몰아쳤습니다. 억수같이 쏟아지는 비바람에 주변의 크고 번듯한 나무들은 모두 뿌리째 뽑혀 벼랑 아래로 굴러떨어졌지요. 하지만 저 소나무는 척박한 바위 틈에 떨어진 자신의 팔자를 탓하며 포기하는 대신 살기 위해 바위에 갈라진 틈새를 파고들어 필사적으로 뿌리를 내렸습니다. 황소의 굵은 목소리가 벼랑을 타고 잔잔하게 울려 퍼졌습니다. 쇳가부는 홀린 듯이 늙은 소나무의 흉터 가득한 기둥을 멍하니 바라보았습니다. 벼락을 맞아 몸통이 타들어갈 때도 저 나무는 하늘을 원망하며 죽어가지 않았습니다. 남은 반쪽의 몸통으로 기어이 진액을 끌어올려 새 가지를 뻗었고 모진 바람의 가지가 부러지면 부러진 그 자리에서 다시 옹이를 만들어 더욱 단단해졌습니다. 저 나무의 시커먼 흉터와 뒤틀린 가지들은 흉악한 팔자의 증거가 아니라 그 어떤 고난 속에서도 기어코 살아남았다는 눈물겨운 훈장입니다. 황소의 말은 쇳가부의 가슴 속에 날카로운 비수처럼 꽂혔습니다. 당신의 그 찢어지고 굳은 살 박인 손바닥을 다시 들여다보십시오. 그것이 진정 당신을 괴롭혀온 저주의 낙인입니까?
가뭄에 콩이 타들어갈 때도 물동이를 이고 산길을 오르내리게 한 인내의 손이고 홀로 된 외로움 속에서도 삼배를 짜며 모진 목숨을 지탱해 온 강인한 생명력의 증거가 아닙니까? 최가부는 황소의 말에 숨이 멎는 듯한 충격을 받았습니다. 떨리는 손을 조심스레 들어 올려 다시 자신의 손바닥을 내려다보았습니다. 흉측하게 얽혀있던 송금과 거친 굳은 살, 그리고 오늘 바위를 타며 생긴 붉은 상처들이 예전과는 전혀 다른 모습으로 다가왔습니다. 손바닥의 깊은 주름들은 험난한 세월의 파도를 꿋꿋하게 견뎌낸 자신의 발자취였고, 거칠게 터진 굳은 살은 척박한 땅에서 생명을 일궈낸 고귀한 훈장이었습니다. 한 번도 이런 식으로 자신의 삶을 바라본 적이 없었던 최가부의 두 눈에서 이전과는 다른 뜨거운 눈물이 왈칵 쏟아져 내렸습니다. 그것은 억울함의 눈물이 아니라 평생 자신을 스스로 가두었던 어리석음의 감옥에서 빠져나오는 회한의 눈물이었습니다. 최가부는 무언가에 홀린 사람처럼 바닥을 짚고 비틀거리며 일어나 늙은 소나무 곁으로 다가갔습니다. 그리고 피투성이가 된 거친 손으로 소나무의 시커멓게 탄 기둥을 조심스레 어루만졌습니다. 나무의 거친 껍질과 최가부의 투박한 손바닥이 맞닿는 순간 오랜 세월 모진 풍파를 견뎌낸 나무의 뜨거운 생명력이 그녀의 상처난 손끝을 타고 온몸으로 전해지는 듯했습니다. 최가부는 한참 동안 나무를 안고 소리 없이 흐느꼈습니다. 그녀의 마음속에 견고하게 자리 잡고 있던 운명에 대한 지독한 원망과 자기 연민의 덩어리들이 따뜻한 봄눈 녹듯 서서히 허물어지고 있었습니다. 한바탕 눈물을 쏟아내고 난 최가부의 얼굴에는 이전의 표독스러운 그늘이 말끔히 걷혀 있었습니다. 마음의 무거운 짐을 내려놓아서인지 남은 벼랑을 오르는 일은 처음보다 훨씬 수월하게 느껴졌습니다. 손바닥의 상처는 여전히 쓰라렸지만 그녀는 더 이상 고통을 불운으로 여기지 않았습니다. 벼랑의 돌출부를 잡을 때마다 내 안의 끈질긴 생명력을 확인하는 과정일 뿐이었습니다. 그렇게 황소와 최가부가 서로를 의지하며 마침내 까마득한 암벽의 꼭대기에 다다랐을 때 눈앞에는 믿을 수 없을 만큼 넓고 평탄한 초원이 마법처럼 펼쳐졌습니다. 산의 정상이라고는 믿기지 않을 정도로 광활한 평전이 부드러운 능선을 그리며 끝없이 이어져 있었지요. 발 아래로는 솜사탕 같은 흰 구름이 바다처럼 잔잔하게 깔려 있었고 이름 모를 야생화들이 만발하여 온갖 향기를 뿜어내고 있었습니다. 고된 시련 끝에 마주한 천상의 풍경에 최가부는 넋을 잃고 자리에 멈춰 섰습니다. 어느덧 서쪽 하늘로는 해가 뉘엿뉘엿 저물어가고 있었습니다. 붉은 노을빛이 평전의 억새밭을 황금빛으로 물들이며 장관을 연출했습니다. 산 아래에서 쫓기듯 올려다보던 노을과는 달랐습니다. 세상을 붉게 물들이며 장엄하게 쓰러지는 태양의 온기가 최가부의 상처난 몸과 마음을 따뜻하게 감싸 안았습니다. 오늘은 이 아름다운 평전에서 다친 몸을 추스르며 쉬어가도록 합시다. 황소가 부드러운 풀밭 위에 커다란 몸을 눕히며 말했습니다. 최가부도 황소의 곁에 편안하게 자리를 잡고 누웠습니다. 밤이 깊어지자 구름이 걷히고 하늘에는 셀 수 없이 많은 별들이 쏟아질 듯 반짝이기 시작했습니다. 맑고 차가운 산 공기가 코끝을 스치고 풀벌레 우는 소리가 자장가처럼 귓가를 간지럽혔습니다. 최가부는 하늘에 총총히 박힌 별들을 가만히 올려다보았습니다. 자신의 손바닥에 그어진 작은 선 하나에 연연하며 세상의 모든 불행을 짊어진 듯 살아왔던 지난 날들이 저 광활한 우주 앞에서는 한낱 먼지처럼 부질없게 느껴졌습니다. 황소의 규칙적인 숨소리에 맞추어 최가부의 호흡도 점차 깊어지고 편안해졌습니다. 거칠고 상처난 손을 가슴 위에 포개어 얹은 최가부의 얼굴에는
평생 단 한 번도 지어본 적 없는 옅고 평온한 미소가 번져 있었습니다. 숲을 쓰다듬는 바람 소리가 피곤한 그녀의 곁을 밤새 다정하게 지켜주었습니다. 어스름한 새벽 안개가 넓은 평전 위로 은은하게 피어오르고 있었습니다. 밤새 쇳가부의 지친 몸을 덮어주던 차가운 이슬도 어느덧 다가오는 아침 햇살에 몸을 맡긴 채 영롱한 빛을 머금기 시작했어요. 동쪽 하늘 끝자락부터 붉은 기운이 서서히 번져오더니 이내 눈부신 태양이 산등성이를 넘어와 세상을 따뜻하게 감싸 안았습니다. 밤새 단잠에 빠져있던 쇳가부는 눈가에 닿는 부드러운 햇살을 느끼며 천천히 눈을 떴습니다. 평생을 새벽닭 우는 소리에 놀라 깨어 우물가로 달려가던 지난날들과는 전혀 다른 한없이 평화롭고 고요한 아침이었습니다. 눈을 뜨자마자 코끝을 스치는 풋풋한 풀내음과 싱그러운 흙냄새가 밤새 텅 비어있던 그녀의 가슴속을 상쾌하게 채워주었지요. 쇳가부가 몸을 일으키자 곁에서 밤새 든든한 바람막이가 되어주었던 황소도 커다란 눈망울을 끔벅이며 아침 인사를 건네듯 짧게 콧김을 내뿜었습니다. 쇳가부는 부스스한 머리를 매만지며 자리에서 일어났습니다. 온몸이 뻐근하고 다리가 묵직했지만 신기하게도 마음만은 깃털처럼 가벼웠습니다. 어제 깎아지른 절벽을 오르며 피투성이가 되었던 두 손바닥을 가만히 내려다보았어요. 바위에 긁히고 찢긴 상처 위로 검붉은 딱지가 엉겨붙어 있었지만 더 이상 흉측해 보이지 않았습니다. 오히려 그 투박하고 상처난 손바닥이 대견하고 자랑스럽게 느껴질 지경이었습니다. 황소는 여유롭게 아침 이슬을 머금은 연한 풀잎들을 뜯어먹으며 쇳가부가 기운을 차리기를 묵묵히 기다려주었습니다. 이제 저 꼭대기만 넘으면 당신이 삿대질을 하고 싶어 하던 하늘과 가장 가까운 봉우리에 닿게 됩니다. 황소가 다 먹은 풀을 되새김질하며 덤덤한 목소리로 말했습니다. 쇳가부는 황소가 가리키는 곳을 향해 시선을 던졌습니다. 평전 끝머리에 구름을 모자처럼 쓰고 있는 뾰족하고 높은 봉우리가 우뚝 솟아 있었지요. 집을 나설 때만 해도 당장 저 꼭대기에 올라가 얄궂은 운명을 내려준 하늘을 향해 목 놓아 원망을 쏟아낼 작정이었습니다. 하지만 기이하게도 지금 쇳가부의 마음속에는 그토록 맹렬했던 분노와 억울함이 봄눈 녹듯 사라지고 없었습니다. 그저 발길이 닿는 대로 저 높은 곳에 올라 넓은 세상을 한번 내려다보고 싶다는 차분한 호기심만이 남아 있었지요. 쇳가부는 가벼운 발걸음으로 황소의 등 곁에 나란히 서서 걷기 시작했습니다. 이번에는 황소의 등에 올라타지 않고 제 두 발로 직접 땅을 딛고 걷고 싶었습니다. 끝없이 펼쳐진 억새밭을 지나는 길은 마치 은빛 바다를 헤엄치는 것만 같았습니다. 어른 허리춤까지 자란 은빛 억새꽃들이 산바람이 불어올 때마다 일제히 같은 방향으로 몸을 눕히며 사르락사르락 듣기 좋은 소리를 내었습니다. 쇳가부는 걸음을 내디딜 때마다 양손으로 부드러운 억새의 줄기를 쓸어 만졌습니다. 거칠고 딱딱한 굳은 살 사이로 느껴지는 식물의 보드라운 감촉이 그녀의 메마른 감각을 섬세하게 일깨워 주었지요. 평생을 땅만 보고 엎드려 일하느라 계절이 바뀌고 꽃이 피고 지는 것도 모르고 살았던 자신의 지난 세월이 문득 스쳐 지나갔습니다. 가난과 팔자 타령에 쫓겨 주변의 아름다움을 돌아볼 여유조차 없이 팍팍하게만 살아온 스스로가 가엾게 여겨졌습니다. 그렇게 여유로운 걸음으로 산허리를 돌아 오르던 두 사람 앞을 맑고 투명한 산정 호수가 가로막았습니다. 화산이 폭발하여 생겨난 듯 커다랗고 둥근 분지 한가운데에 깊이를 가늠할 수 없을 만큼 푸르고 투명한 물이 가득 고여 있었어요. 바람 한 점 불지 않아 거울처럼 매끄러운 호수 표면에는 파란 하늘과 흘러가는 흰 구름, 그리고
주변을 둘러싼 울창한 나무들이 한치의 오차도 없이 고스란히 비치고 있었습니다. 마치 하늘과 땅이 물속에서 하나로 만나고 있는 듯한 신비로운 광경이었지요. 쇳가부는 태어나서 이렇게 크고 맑은 물은 처음 보았습니다. 동네 우물가에 칙칙한 물이나 비가 오면 흙탕물로 변하던 개울물과는 차원이 다른 그야말로 신선들이 내려와 목욕을 할 법한 영험한 호수였습니다. 가까이 다가간 쇳가부는 조심스레 호숫가 둥근 바위 위에 털썩 주저앉았습니다. 수면 위로 자신의 얼굴이 비치고 있었어요. 햇볕에 검게 그을리고 주름진 얼굴, 헝클어진 머리카락을 한 초라한 늙은 과부의 모습이 거기에 있었습니다. 하지만 물결의 일렁이는 자신의 두 눈동자만큼은 그 어느 때보다 맑고 편안하게 빛나고 있음을 발견했습니다. 도끼와 한이 서려 있던 예전의 매서운 눈빛은 온데간데 없이 사라지고 넉넉하고 부드러운 빛을 품은 낯선 여인이 자신을 마주보고 있었지요. 쇳가부는 홀린 듯이 물가로 몸을 숙여 상처투성이인 두 손을 맑은 물속에 깊이 담갔습니다. 차갑고 청정한 물결이 뜨겁게 달아올랐던 손바닥의 열기를 식혀주고 찌릿찌릿하던 상처를 부드럽게 어루만져 주었습니다. 맑은 물속에서 찰랑거리는 자신의 두 손바닥을 가만히 들여다보았어요. 물결이 잔잔하게 흔들릴 때마다 평생 그녀를 올가매었던 손바닥의 그 흉악한 주름들과 생명선, 운명선들이 일그러지고 흩어지며 형체를 잃어버렸습니다. 송금은 보이지 않고 그저 맑은 물과 어우러진 두 손만이 존재할 뿐이었지요. 그때 곁에 다가와 호숫물로 마른 목을 축이던 황소가 조용히 입을 열었습니다. 이 물을 보십시오. 참으로 맑고 투명하여 세상의 모든 것을 있는 그대로 품어내고 있지 않습니까? 황소의 부드러운 목소리가 잔잔한 호수 수면 위로 낮게 깔렸습니다. 쇳가부는 두 손을 물속에 담근 채 가만히 황소의 말을 경청했습니다. 물은 본래 정해진 모양이 없습니다. 네모난 그릇에 담기면 네모가 되고 둥근 그릇에 담기면 둥글게 되지요. 높은 곳에서 낮은 곳으로 흐르며 바위를 만나면 돌아가고 웅덩이를 만나면 채우고 지나갑니다. 이 호수에는 그 어떤 주름도 끊어진 선도 흉한 상처도 없습니다. 그저 비우고 또 비워내어 하늘을 품고 구름을 안을 뿐입니다. 사람의 마음도 이 물과 같아야 하는 법이지요. 황소는 잠시 숨을 고르더니 깊은 눈망울로 쇳가부를 지그시 바라보았습니다. 당신은 평생을 한 뼘도 안 되는 좁은 손바닥 위에 운명이라는 선을 그어놓고 그 틀 안에 스스로를 가두어 왔습니다. 손바닥에 파인 얕은 주름이 당신의 삶을 지배한다고 믿었기에 조금만 힘든 일이 닥쳐도 하늘을 원망하고 팔자를 탓하며 괴로워했던 것입니다. 하지만 참된 삶의 넉넉함은 그깟 손바닥에 주름 몇 개에 있는 것이 아닙니다. 세상의 모진 풍파를 겪어내면서도 깊고 잔잔하게 맑아지는 마음바닥에 있는 것입니다. 손바닥이 아닌 마음바닥. 황소의 그 한마디가 맑은 호숫물에 떨어진 조약돌처럼 쇳가부의 가슴 깊은 곳에 커다란 파문을 일으켰습니다. 평생 손바닥의 선에 일희일비하며 눈물지었던 날들이 허공으로 부서지는 듯했어요. 흉한 송금을 타고났다며 자신을 올가매던 두려움은 사실 그녀 스스로 만들어낸 견고한 감옥이었음을 뼈저리게 깨달았습니다. 남편이 죽고 농사를 망친 것은 가슴 아픈 일이었지만 그것을 극복하고 다시 일어서려는 마음의 밭을 가꾸기보다는 그저 정해진 흉운이라 치부하며 주저앉기를 선택했던 것은 바로 그녀 자신이었습니다. 비가 오면 진흙탕이 되고 볕이 들면 굳어버리는 얕은 손바닥의 삶을 버리고 하늘을 온전히 품어내는 저 호수처럼 깊고 푸른 마음바닥을 가져야 한다는 것을 말 못하는 짐승의 입을 빌려 천지신명이 깨우쳐주고 있었던 것입니다. 쇳가부의 두 눈에서
뜨거운 눈물이 왈칵 쏟아져 내려 맑은 호수 위로 톡톡 떨어졌습니다. 눈물이 떨어질 때마다 작은 동심원이 그려지며 그녀의 얼굴을 그리고 구름 낀 하늘을 부드럽게 쓰다듬었어요. 하지만 이번에 흘린 눈물은 억울함이나 신세 한탄의 눈물이 아니었습니다. 평생 짊어지고 온 어리석은 마음의 짐을 내려놓는 홀가분함과 이 깊은 산중에서 귀한 가르침을 얻은 것에 대한 벅찬 감사의 눈물이었습니다. 쇳가부는 한참 동안 엎드려 울며 가슴속에 남아있던 마지막 찌꺼기들마저 눈물과 함께 호수에 씻어보냈습니다. 황소는 그녀가 마음껏 울도록 아무 말 없이 곁을 지키며 커다란 몸집으로 따스한 그늘을 만들어 주었습니다. 눈물을 거두고 찬물로 세수를 마친 쇳가부의 얼굴은 갓 피어난 목련꽃처럼 환하고 맑아져 있었습니다. 가벼운 발걸음으로 호수를 뒤로 한 채 두 사람은 마침내 산의 가장 높은 정상을 향해 마지막 오르막길을 걷기 시작했습니다. 하늘과 맞닿은 듯한 가파른 비탈길이었지만 쇳가부의 발걸음은 처음에 산을 오를 때와는 비교할 수 없을 정도로 사뿐하고 경쾌했습니다. 숨이 턱까지 차오르고 이마에 땀방울이 송글송글 맺혔지만 귓가를 스치는 서늘한 바람결이 그토록 달콤할 수가 없었지요. 길가에 피어난 이름 모를 들꽃 한 송이, 발에 채는 작은 돌멩이 하나조차도 허투루 보이지 않았습니다. 그 모든 것들이 각자의 자리에서 자신만의 생명을 묵묵히 살아내고 있다는 사실이 새삼스럽고 경이롭게 다가왔습니다. 한낮의 쨍한 태양이 서쪽으로 조금씩 기울어가기 시작할 무렵, 마침내 두 사람은 구름을 뚫고 솟아있는 산의 맨 꼭대기 가장 높은 봉우리 위에 올라섰습니다. 발 아래로는 첩첩이 이어진 거대한 산맥들이 푸른 파도처럼 굽이치며 끝없이 펼쳐져 있었고 그 사이사이로 작은 마을들이 성냥갑처럼 아스라이 보였습니다. 머리 위로는 지푸른 창공이 손에 잡힐 듯 가까이 내려앉아 있었지요. 가슴이 뻥 뚫리는 듯한 장엄하고도 광활한 풍경이었습니다. 평생을 비좁은 산골짜기 오두막에서 하늘만 원망하며 살았던 쇳가부는 천하를 발 아래 둔 이 높은 곳에 서서 벅차오르는 감동을 주체할 수 없었습니다. 이곳은 쇳가부가 며칠 전 보찜을 싸서 집을 나설 때 목표로 삼았던 바로 그 장소였습니다. 제일 높은 곳에 올라가서 하늘을 향해 두 주먹을 흔들며 왜 나에게만 이토록 사나운 팔자를 주었느냐고 피를 토하듯 원망을 쏟아내려 했었지요. 쇳가부는 하늘을 향해 서서 가만히 두 눈을 감았습니다. 그리고 천천히 두 팔을 들어 올렸습니다. 상처투성이인 두 손바닥이 넓은 하늘을 향해 활짝 펼쳐졌습니다. 하지만 그녀의 입에서는 삿대질이나 원망 섞인 푸념 대신 깊고 평온한 침묵만이 흘렀습니다. 바람이 불어와 그녀의 낡은 치마자락을 거세게 흔들었습니다. 쇳가부는 하늘을 향해 펼쳤던 두 손을 천천히 거두어 자신의 왼쪽 가슴 위에 심장이 뛰고 있는 마음바닥 위에 가만히 포개어 얹었습니다. 손바닥의 흉터는 아무런 상관이 없었습니다. 그 흉터 너머에 있는 단단하고 고요해진 자신의 마음이 느껴졌기 때문입니다. 황소는 봉우리 끝에 서서 세상의 바람을 막고 있는 쇳가부의 뒷모습을 흐뭇하고 자애로운 눈빛으로 바라보고 있었습니다. 더 이상 세상에 겁먹고 운명을 탓하던 나약한 여인의 뒷모습이 아니었습니다. 세상을 품고 자신의 삶을 오롯이 받아들인 단단하고 깊은 사람의 실루엣이 거기에 우뚝 서 있었지요. 어느새 서쪽 하늘이 붉고 보랏빛으로 타오르며 장엄한 일몰이 시작되고 있었습니다. 온 세상을 붉게 물들이는 저녁노래의 따뜻한 빛이 쇳가부의 얼굴과 황소의 금빛 털 위로 포근하게 내려앉았습니다. 산 밑의 세상은 이미 어두워지기 시작했지만 산꼭대기에 선 두 사람의 주변은 아직도 눈부시게 밝고 따사로웠습니다. 붉게 타오르는 태양을 바라보며
최가부는 마음속 깊은 곳에서 우러나오는 잔잔한 미소를 지었습니다. 바람에 실려오는 저녁의 냄새와 발밑을 채우는 구름의 바닷속에서 그녀는 자신의 남은 삶이 더 이상 두렵거나 슬프지 않을 것이라는 깊은 확신을 온몸으로 느끼고 있었습니다. 붉게 타오르던 저녁놀이 어느새 짙은 보랏빛으로 물들며 산꼭대기에 깊은 어둠이 내리기 시작했습니다. 하늘과 맞닿은 가장 높은 봉우리 위에 선 최가부의 마음은 그 어느 때보다 고요하고 평안했습니다. 귓가를 스치는 서늘한 산바람조차 억겁의 세월을 품은 산신령의 따스한 숨결처럼 느껴졌지요. 발 아래 펼쳐진 수많은 산봉우리들은 어둠 속으로 고요히 침잠하며 웅장한 실루엣만을 남겨두고 있었습니다. 밤하늘에는 수만 개의 별들이 찬란하게 반짝이고 있었습니다. 최가부는 그 영롱한 별빛 아래서 자신의 거칠고 상처난 두 손바닥을 다시 한번 가만히 들여다보았습니다. 참으로 아름다운 밤입니다. 곁에서 묵묵히 밤하늘을 올려다보던 황소가 깊고 부드러운 목소리로 정막을 깼습니다. 황소의 거대한 몸집은 어둠 속에서 마치 산의 일부분인 것처럼 든든하고 웅장해 보였습니다. 그렇습니다. 평생을 살면서 이토록 마음이 넉넉하고 맑아지는 밤은 처음입니다. 내일 아침 눈을 뜨면 내 옹졸했던 마음을 넓혀준 저 둥근 달림과 무별들에게 감사의 절이라도 올려야겠습니다. 최가부의 목소리에는 이전에 가득했던 도끼와 억울함이 말끔히 씻겨 내려간 티 없이 맑은 울림이 배어 있었습니다. 황소는 최가부의 대답을 듣고는 빙글의 미소를 짓는 듯 커다란 눈망울을 부드럽게 휜 채 말을 이었습니다. 당신은 이제 진정한 팔자가 무엇인지, 운명이 어디에 깃들어 있는지 깨달았습니다. 세상 사람들은 누구나 자신의 손바닥에 새겨진 얄팍한 선 몇 가닥에 평생의 희로애락을 걸고 살아갑니다. 하지만 참된 복과 덕은 육신의 손바닥이 아니라 보이지 않는 마음의 밭에 씨앗을 뿌리고 가꾸는 일에서 비롯되는 법이지요. 거센 비바람이 몰아쳐 밭고랑이 파이고 싹이 꺾인다 해도 마음바닥이 단단하고 기름진 사람은 기어이 다시 쟁기질을 하여 새로운 생명을 길러냅니다. 그것이 바로 세상이 말하는 운명을 뛰어넘는 사람의 위대한 힘입니다. 황소의 한마디 한마디는 맑은 샘물처럼 최가부의 가슴 깊은 곳으로 스며들어 영혼의 메마른 땅을 촉촉하게 적셔주었습니다. 최가부는 황소의 곁으로 다가가 그 넓고 따뜻한 목덜미를 가만히 끌어안았습니다. 짐승의 투박한 털가죽에서 느껴지는 뜨거운 온기가 그녀의 얼어붙었던 지난 세월을 완벽하게 녹여주었지요. 고맙습니다. 당신은 말 못하는 짐승의 탈을 썼으나 실은 이 어리석은 중생을 구제하기 위해 하늘이 보내주신 귀한 인연입니다. 당신이 아니었다면 저는 평생을 그 비좁은 손바닥만 들여다보며 세상을 원망하다 쓸쓸히 생을 마감했을 것입니다. 이 은혜를 어찌 다 갚아야 할지 모르겠습니다. 최가부의 진심 어린 감사의 말에 황소는 조용히 고개를 저었습니다. 당신이 스스로 바위벽을 기어오르지 않았다면, 스스로 호수에 손을 담가 마음을 비워내지 않았다면 내 100마디 말은 그저 산짐승의 울음소리에 불과했을 것입니다. 깨달음은 밖에서 주어지는 것이 아니라 당신의 마음속에서 스스로 피어난 꽃입니다. 자, 이제 이 깊은 산중에서 얻은 그 단단한 마음바닥을 품고 당신의 삶이 있는 그곳으로 돌아가십시오. 비록 비가 새는 초가집과 척박한 비탈밭이 당신을 기다리고 있을지라도 지금의 당신이라면 그곳을 천하에서 제일 가는 꽃밭으로 만들어낼 수 있을 것입니다. 황소의 마지막 당부를 끝으로 숲에는 깊고 거룩한 침묵이 내려앉았습니다. 최가부는 벅차오르는 감동을 가슴에 품은 채 황소의 따스한 등허리에 기대어 평온한 잠에 빠져들었습니다. 꿈속에서 그녀는 흉작을 맞은 밭에 서 있었지만
더 이상 울지 않았습니다. 맑은 미소를 지으며 묵묵히 다시 씨앗을 뿌리고 있었지요. 이튿날 아침 산새들의 경쾌한 노랫소리에 눈을 뜬 쇳가부는 찬란하게 떠오르는 아침 해를 맞이했습니다. 밤새 맺힌 이슬이 햇살을 받아 영롱하게 빛나고 있었어요. 하지만 기지개를 켜며 주위를 둘러본 쇳가부는 깜짝 놀라고 말았습니다. 며칠 밤낮을 동고동락하며 그녀를 이 험난한 산꼭대기까지 이끌어 주었던 집채만 한 황소가 온데간데 없이 사라진 것입니다. 그녀가 누워있던 자리 주변에는 거대한 짐승이 머물렀던 흔적조차 남아있지 않았습니다. 짓밟힌 풀포기 하나, 발자국 하나 보이지 않았지요. 마치 처음부터 이 깊은 산꼭대기에는 쇳가부 혼자였던 것처럼 고요하고 신비로웠습니다. 그제야 쇳가부는 황소의 정체가 영험한 산의 기운이 빚어낸 산신령이거나 하늘이 그녀의 지독한 한탄을 가엽게 여겨 내려보낸 신성한 사자였음을 마음 깊이 깨달았습니다. 쇳가부는 산의 정상을 향해 두 무릎을 꿇고 정성스레 3번의 큰 절을 올렸습니다. 눈시울이 붉어졌지만 입가에는 환하고 자애로운 미소가 번져 있었지요. 홀로 산을 내려가는 길은 올라올 때와 완전히 달랐습니다. 깎아지른 절벽을 내려갈 때도 손바닥이 까져 피가 나고 무릎이 깨졌지만 그녀는 고통을 느끼기보다 바위의 틈새를 찾아내는 자신의 강인한 인내력에 감탄했습니다. 거세게 소용돌이치는 계곡물을 다시 만났을 때는 두려워하는 대신 튼튼한 나뭇가지를 꺾어 지팡이 삼아 묵묵히 거친 물살을 헤치고 건넜습니다. 며칠 전까지만 해도 세상의 모든 불행이 자신을 향해 쏟아진다며 원망했던 험준한 산길이 이제는 그녀의 단단해진 마음을 시험하고 증명해주는 고마운 수련장처럼 느껴졌습니다. 며칠 후 흙먼지를 뒤집어 쓰고 해진 치마를 질질 끌며 마을 어귀에 들어선 쇳가부의 행색은 거지가 따로 없었습니다. 우물가에 모여있던 동네 사람들은 산으로 들어간 지 며칠 만에 뼈만 앙상하게 남은 모습으로 나타난 쇳가부를 보고 혀를 끌짓 찼습니다. 아이고, 저 꼴 좀 보게. 제 팔자를 고쳐보겠다고 악을 쓰며 산으로 가더니만 산신령은커녕 굶어 죽지 않고 살아 돌아온 게 용하네. 이제 한숨소리가 하늘을 찌르겠구먼. 사람들은 쇳가부가 예전처럼 땅바닥에 주저앉아 신세를 한탄할 것이라 짐작하고 슬금슬금 자리를 피하려 했습니다. 그런데 마을 사람들의 예상과 달리 쇳가부의 입에서는 맑고 상쾌한 웃음소리가 터져나왔습니다. 다들 안녕하셨습니까? 내가 자리를 비운 사이 동네에 큰일은 없었는지요. 그녀의 목소리에는 그 어떤 원망도 서러움도 묻어나지 않았습니다. 오히려 그늘 한 점 없이 밝고 평온한 얼굴이 햇살처럼 빛나고 있었지요. 사람들은 귀신이라도 홀린 듯 멍하니 쇳가부를 바라볼 뿐이었습니다. 자신의 낡은 오두막으로 돌아온 쇳가부는 폭우에 쓸려나가 진흙탕이 되어버린 쑥대밭을 마주했습니다. 예전 같았으면 가슴을 치며 통곡을 했을 참담한 풍경이었지만 쇳가부는 조용히 소매를 걷어붙이고 마당 구석에 처박혀 있던 낡은 괭이를 집어들었습니다. 그리고는 진흙 범벅이 된 밭으로 들어가 묵묵히 흙을 뒤집고 고랑을 새로 파기 시작했습니다. 무너진 처마를 대나무로 다시 괴어 올리고 찢어진 창호지를 새로 발랐습니다. 그녀의 이마에는 굵은 땀방울이 맺혔지만 입가에서는 잔잔한 콧노래가 흘러나오고 있었지요. 쇳가부의 변화는 마을 사람들에게 크나큰 충격이었습니다. 이찬판 댁에서 고기 굽는 냄새가 진동을 하고 풍악을 울려도 쇳가부는 더 이상 조상을 탓하거나 자신의 흉악한 송금을 들여다보며 울지 않았습니다. 대신 늦은 밤까지 달빛을 벗삼아 물레를 돌리고 아침이면 누구보다 먼저 일어나 비탈밭에 정성껏 씨앗을 뿌렸습니다. 가뭄이 들어 작물이 시들면
하늘을 원망하는 대신 물동이를 이고 개울과 밭을 수십 번씩 오가며 생명을 살려냈습니다. 그녀의 손바닥은 이전보다 훨씬 더 거칠어지고 크고 작은 흉터들로 가득 찼지만 최가부는 매일 밤 잠자리에 들기 전 그 투박한 손을 가슴에 얹으며 스스로에게 참으로 고생 많았다고, 자랑스럽다고 다독여 주었습니다. 세월이 강물처럼 흘러 최가부의 머리에도 하얀 서리가 내려앉았습니다. 그녀의 삶이 눈에 띄게 부유해진 것은 아니었습니다. 여전히 작은 초가집에 살았고 소박한 밥상을 마주했습니다. 하지만 그녀의 밭은 마을에서 가장 기름진 흙을 자랑하게 되었고 심는 작물마다 탐스럽게 열매를 맺었습니다. 무엇보다 최가부의 집에서는 늘 따뜻한 웃음소리와 평화로운 기운이 넘쳐 흘렀지요. 이참판 댁의 재물도 부럽지 않은 넉넉한 마음의 부자가 된 것입니다. 마을 사람들은 어느덧 인생의 크고 작은 시련이 닥칠 때마다 지혜를 구하기 위해 최가부를 찾아오기 시작했습니다. 흉년이 들어 시리에 빠진 농부, 자식 일로 속을 끓이는 어머니, 병환으로 절망에 빠진 이웃들이 최가부의 마루 끝에 앉아 위로를 얻고 돌아갔습니다. 그때마다 최가부는 자신의 거북이 등껍질처럼 갈라진 거친 손을 내밀어 그들의 상처 입은 손을 따뜻하게 맞잡아 주었습니다. 손바닥에 새겨진 얄팍한 선에 울고 웃지 마십시오. 진정한 복은 하늘이 정해주는 것이 아니라 내 마음바닥에 괭이질을 하여 스스로 옥토를 만들어내는 일입니다. 마음의 심은 희망의 씨앗은 어떤 비바람에도 꺾이지 않는 가장 귀한 팔자가 되어줄 것입니다. 최가부의 맑고 깊은 눈동자에는 그 옛날 깊은 산속에서 그녀를 일깨워 주었던 황소의 넉넉한 자비로움이 고스란히 담겨 있었습니다. 바람이 불면 부는 대로, 비가 오면 오는 대로 자연의 이치를 받아들이며 묵묵히 자신의 밭을 일구어간 최가부의 이야기는 오래도록 사람들의 입에서 입으로 전해졌습니다. 산기슭의 낡은 초가집 위로 은은한 달빛이 내려앉을 때면 사람들은 그녀가 일구어낸 진정한 삶의 평화가 그 어떤 재물보다 찬란하게 빛난다는 것을 마음 깊이 새겼습니다. 세상에서 가장 아름다운 팔자를 스스로 빚어낸 한 여인의 고요한 숨결이 별빛과 함께 온 마을을 포근하게 감싸 안았습니다.